ภาวนาคือการมาเฝ้าสังเกตความคิดของเจ้าของนั่นแหละ เฝ้าสังเกตความคิด ว่ามันสิคิดไปหาเรื่องใดแน่ เป็นหยังคนเฮาจั่งคิดไปเบิดทุกเรื่อง ที่ตาเห็น ที่หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส กายได้สัมผัส เพราะว่าความเคยชินของวัฏจิต เอิ้นว่าความหมุนวน เวียนไปเวียนมาอยู่อันเก่านั่นแหละ เพราะว่ามันชิน เห็น แล้วก็คิดปั๊บโลด ตาเห็น บ่ว่าเห็นคน สัตว์ สิ่งของ คิดปั๊บโลด คิดไปในทางที่ความยินดีพอใจ เมื่อคิดไปในทางที่มีความยินดีพอใจแล้ว ก็สิมีสิ่งที่เข้ามากระทบ เฮ็ดให้ผิดใจคือกันนะ มันก็มีอยู่สองอารมณ์นี่แหละ ตาคือกัน หูก็คือกัน ได้ยินเรื่องนั้น ได้ยินเรื่องนี้ ก็คิดไปในทางที่ยินดีพอใจ ถ้าเกิดถูกเรื่องที่บ่ยินดีพอใจ ก็มีอารมณ์โกรธ หู ลิ้น จมูก กาย คือกัน นั่นแหละ เฮาจึงมีการฝึก ในการฝึกนี่ ฝึกเฝ้าสังเกตความคิดเจ้าของ ลองให้มันอยู่นิ่งๆ ลองเบิ่ง ถ้ามันอยู่นิ่งๆ แล้ว มันสิรู้สึกว่ามีความสงบ มีความสบาย มีความบ่เร่าร้อน บ่กังวล แต่ว่าทุกคนที่บ่ได้ยินได้ฟังธรรมของพระพุทธเจ้าแล้วก็ย่อมคิดแบบทุกเรื่องที่เห็นที่ได้ยิน แล้วก็มีแต่ความเร่าร้อน แล้วก็มีความกังวลนั่นเอง จึงบ่ฮู้ที่ไปที่มาของการเกิด การเกิดของคนเฮาทั้งหลายก็คืออาศัยการคิดนั่นแหละ ความคิดอันใดที่เกิดอารมณ์ มีอารมณ์ความรู้สึกในความพอใจและบ่พอใจ ความคิดอันนั้นพานพาให้ไปเกิดเด้อ และเพิ่นจึงมีการฝึกหยุดกระแสแห่งความคิด เพื่อสิให้มันตัดรัดสั้นลง ให้มันหยุดสร้างภพ ให้มันหยุดสร้าง มันก็สั้นเข้าสั้นเข้า จากล้านล้านชาติ เหลือมา เหลือย่นย่อลงมาเรื่อยๆ เพราะว่าการฝึกหัด ฝึกหัดดับความคิด หยุดความคิด ก็โดยอาศัยการมีที่ยึดของมันเอง ก็คือว่า เฮาก็ใช้คำบริกรรมพุทโธ คือการนึกถึงพระพุทธเจ้า การนึกถึงอยู่ในคำเดียว มันก็บ่เร่าร้อน มันก็บ่กังวล แต่ว่ามันสิมีความกังวลอันหนึ่งขึ้นมาแทรก คืออยากสงบ นั่น ต่อมาหั้นเป็นซั่นเด้บัดนี้เนาะ แม่นบ่ มีความอยากอันหนึ่งแทรกซ้อน เพราะว่าความเคยชิน มันสิเป็นหนทางแห่งความบริสุทธิ์หลุดพ้นก็ซ่าง แต่ว่าเอาความอยากแบบโลกๆ เข้ามาเทียบกัน กับความอยากสงบบัดนี้ นั่นแหละ เฮาจึงมีการฝึก มีความเพียรเลยบัดนี้ มีความเพียร มีความพยายาม แล้วก็ต้องมีความอดทนไปพร้อม เพิ่นจึงมีกรรมฐานหลายรูปแบบ เป็นเบื้องต้นว่ากรรมฐาน 40 อย่าง เป็นเครื่องพักใจ พักความคิด พักจิต พักความคิด ให้มันมีหม่องเกาะ ให้มันมีหม่องพึ่ง อย่าพึ่งอิหยังที่ว่าหลากหลายอารมณ์ แม่นว่าพวกเจ้าเคยคิดถึงในจังซี่อยู่บ่ คนเฮานี่บ่ได้อยู่กับเจ้าของเอง ไปอยู่กับสิ่งอื่น สัตว์อื่นเบิด บ่ได้อยู่กับเนื้อกับโต เพิ่นว่า ใจบ่อยู่กับเนื้อกับโตเนาะ ไปหาอยู่แต่กับผู้อื่น แม่นบ่ล่ะ ก็เป็นจั่งซั้นอีหลีนี่แหละ สมมุติว่าไปคิดห่วงยายเวียงนะ เจ้าก็สิปรุงแต่งเรื่องยายเวียง โอ้ย เป็นห่วง เวรกรรมอีหยังคือเป็นจั่งซี้ นั่น ความคิดของเจ้าปรุงแต่งไปเลย เกิดความรู้สึกน่าสงสารกันนะ อยากให้เซา อยากให้หายเลย โอ้ย เกิดความรู้สึก ความรู้สึกอันนั้นเป็นความรู้สึกแบบใดเจ้าว่า เป็นโกรธ หรือเป็นความบ่พอใจหรือพอใจ เป็นความบ่พอใจ บ่พอใจที่ป่วยแม่นบ่ล่ะ มีความรู้สึกว่าบ่พอใจที่ความป่วย ใจเศร้าหมอง ใจเศร้าหมองก็ต้องลงนรกเนาะ นี่แหละคำว่าอย่าเอาความหวังดีมาทำลายตัวเอง เข้าใจบ่ล่ะ วางจิตให้มันเป็นไหม ตามธรรมดาแล้วร่างกายของผู้ใดก็ซ่าง ต้องมีความเจ็บไข้ได้ป่วยเป็นธรรมดา ต้องมีโรคเป็นธรรมดา บ่มีผู้ใดห้ามมันได้ นั่นเป็นเรื่องของกรรมของบุคคลผู้นั้นเอง คนเฮาสิสุขหรือสิทุกข์ หรือสิมีร่างกายป่วย พิกลพิการหยังก็แล้วแต่ ย่อมเกิดขึ้นอยู่กับการกระทำของเจ้าของเองในอดีตและปัจจุบัน อดีตมันมีอยู่แล้ว ผลอกุศลกรรมมันสิส่งให้มาป่วยอยู่แล้ว สิให้มาพิการอยู่แล้ว แล้วก็ปัจจุบันนี่ บ่สร้างบุญต่อ บ่มีบุญเป็นเครื่องเกราะป้องกันเจ้าของเอง คนเป็นเบิดบุญ บุญหด บุญหด บุญสั้นลง เข้าใจบ่ล่ะ เกิดอาการเจ็บไข้ได้ป่วย เกิดอาการพิกลพิการ สารพัดแต่สิเป็นไป เพราะว่าอกุศลกรรมในอดีตชาติส่งผลมาสู่ปัจจุบัน ปัจจุบันพวกเจ้าบ่เพิ่มเองเด้บัดนี้ แต่เจ้าเพิ่มตั้งแต่ยังเล็กยังน้อยจังซี่ อกุศลกรรมทั้งหลายเหล่านั้นก็เกิดกลายเป็นอโหสิกรรมไปได้ เพราะว่าเฮาได้ยินฟังธรรมของพระพุทธเจ้าแล้ว เพิ่นว่าให้อุทิศบุญมั่งเนาะ ให้อุทิศบุญ ให้แผ่เมตตา ให้ช่วยเหลือบุคคลผู้อื่น ให้ทาน ให้รักษาศีล นั่นแหละ สิ่งเหล่านั้นแหละสิกลับคืนมารักษาเฮาเอง นี่คือเป็นในปัจจุบัน ทีนี้ถ้าบ่รักษาศีล บ่สวดมนต์ บ่ภาวนา บ่มีการให้ทาน บ่การช่วยเหลือบุคคลอื่น มีแต่เที่ยวเล่น มีแต่หาอยู่หากิน เห็นแก่อยากแก่ปาก แก่ปากแก่ท้อง เห็นแต่ได้กับได้ อกุศลมันเลยให้ผลได้เร็ว นั่นแหละ เป็นหยังเพิ่นจังให้ สอนให้ทุกๆคนนั่น ให้ช่วยเหลือผู้อื่น คือการให้ทานนั่นเอง การให้ทาน ทานของภายนอก ที่อยู่อาศัย เครื่องนุ่งห่ม ยารักษาโรค อาหาร ตลอดทั้งเครื่องอำนวยความสะดวกหลายๆอย่าง อย่างเช่นว่าเขาบ่มีเงินค่ารถจังซี่ เฮาก็ส่งค่ารถเขาจังซี่ เรียกเอิ้นว่าให้ความสะดวก เป็นจังซั่น สำหรับบุคคลที่บ่ทานก็จังซั่นแหละ เข้าวัดก็หาก็มาเข้า บาดมันไปหารับจ้างบ่ได้เนาะ เข้าบาดเฒ่านี่เด้ เข้าบาดไปทางอื่นบ่ไปบ่เป็นนี่เด้ เข้าบาดเขาบ่จ้างนี่นะ มันบ่มีทางไป ก็เลยเข้ามาซะก่อนซื่อๆ เนาะ แม่นบ่ล่ะ แล้วเพิ่นจังว่าขอให้สั่งสมอุปนิสัยในการให้ทาน ทำให้ทาน เสียสละ ช่วยเหลือบุคคลผู้อื่น ทั้งของภายนอกคือวัตถุสิ่งของอันเป็นยารักษาโรค เครื่องนุ่งห่ม อาหาร และที่อยู่อาศัย และอำนวยความสะดวก และให้ทานทางความรู้ ก็คือแนะนำต่างๆในวิชาการ ที่เป็นเรื่องทำมาหากินของโลก หรือสิเป็นเรื่องธรรมก็แล้วแต่ เนี่ย ขึ้นชื่อว่าให้ทานด้วยกันทั้งนั้น แต่ว่าคนทั้งหลายนั่น แต่สิให้ทานก็ย้านเจ้าของอด ย้านเจ้าของบ่มี ย้านเขาได้ดีกว่า นั่นแหละ เพิ่นจังว่ามันเลยทุกข์ ความคิดขี้ตระหนี่ถี่เหนียวอยู่ในหัวใจของเจ้าของเอง เลยเกิดกลายเป็นคนที่ขี้ถี่แม้ของภายนอก แม้ปัญญาภายในโดยธรรม ธรรมนะ ก็เลยกลายเป็นว่าบ่กว้างบ่ขวาง ฟังธรรมก็เข้าใจยากเลย เว้าง่ายเข้าใจยาก เป็นจังซั่น บอกง่ายๆ ผู้อื่นเขารู้ธรรมไปฮอดข้อใดแล้วนี่ แต่ของยังตึ๊บอยู่ในหั่น เพราะว่าความขี้ตระหนี่ถี่เหนียว แม้กระทั่งว่าวิชาการความรู้ทั้งหลาย นั่นเลยเฮ็ดให้คนทั้งหลายอับจนปัญญา ทุกข์ทั้งภายนอก ทุกข์ทั้งภายในเด้ ส่วนทางโลกเขาถือว่าการเห็นแก่ตัว การได้มาโดยวิธีใดก็ซ่าง เบียดเบียนแย่งชิง จังซี้ เขาถือว่าโลกเขาสินิยมว่าคนมี มันหังมี บาดมันเบิด มันหังมี เพราะว่ากุศลบ่สร้าง เลยบ่เกิดกลายเป็นว่ามีสิ่งรักษาตน บุญเท่านั้นเป็นเกราะป้องกันเจ้าของได้ คำว่าบุญแปลว่าสงบ แปลว่าเย็น ถ้าเฮามันมีความสงบเย็นแล้ว สติปัญญามันก็เกิด เพราะว่ามันได้อยู่ มันได้พิจารณาความผิดความถูก ความได้ความเสียหยังก็แล้วแต่นี่แหละ อานิสงส์อานุภาพของบุญเป็นแบบนี้ เรื่องลึกลับของบุญจังซี้ เฮาก็ได้อุทิศไปให้กับสัตว์ทั้งหลายที่เฮากิน ที่เฮาฆ่า ที่เฮาเบียดเบียน ที่เอิ้นว่าเจ้ากรรมนายเวรก็ได้ นั่นเป็นจังซั่น คนทั้งหลายบ่เข้าใจ ย้านแต่บ่ได้ ย้านแต่บ่ดีกว่าเพิ่น ย้านแต่บ่มีกว่าเพิ่น ย้านแต่เพิ่นมีกว่าเจ้าของ นี่คือจั่งซี้ คิดเบิ่งโลดว่าคนมีบุญมากเป็นจั่งใด คือคนเสียสละ คนมีบุญมาก ยิ่งบุญมากเท่าใด ยิ่งเสียสละ สละถิ่มฮอดบุญเลย เอาไปเอามา คือบ่มีหยังเลยบัดนี้ แม่นบ่ล่ะ คนมีบุญมากคือพระพุทธเจ้านี่ เฮาก็สังเกต เพิ่นให้ทานมาเท่าใด มากมายหาประมาณบ่ได้ เพิ่นรักษาศีลมาเท่าใด เวลาชาติใดที่ว่ายิ่งด้วยการศีลบารมีจั่งซี้ เอาชีวิตเข้าแลกเอาเลย แต่ว่ารักษาแบบทุ่มเทแม้กระทั่งชีวิตก็ยอมตาย เพื่อให้ศีลอยู่ดี เพื่อให้ศีลเป็นปกติจั่งซี้ มันผู้ใดมาฆ่าก็ซ่างนี่ บางทีชาติที่เป็นขันติบารมีจั่งซี้ อดทนเพื่อหยัง อดทนเพื่อแลกกับธรรมนี่แหละ ขันติวาทีดาบส นี่คำเว้าของดาบสผู้รักษาศีล ผู้บำเพ็ญตบะเพื่อขันติ ผู้ใดสิเฮ็ดหยังก็ซ่าง ด่าหรือถุยน้ำลายใส่ก็ซ่าง ไม้ค้อนฟาด ตีก็บ่โกรธ ถ้าเราโกรธนี่ตั้งสัจจะไว้เพื่อ เห็นบ่ ธรรมะ ธรรม เครื่องข่มใจ เอาธรรมมาเป็นเครื่องข่มใจ ถ้าเราโกรธเนี่ย ขอให้เราตายตกนรกมหาอเวจีเดี๋ยวนี้ นั่น จนถึงที่สุดแล้ว เพิ่นไปบำเพ็ญเพียรอยู่ป่า อาศัยหนึ่งใบหมากเม่ากิน เก็บบักผลไม้ที่หล่นเองกิน จั่งซี้ ตะกี้ขันติวาทีดาบสผู้นี้ เป็นคนรวย มีสมบัติ 80 โกฏิ พ่อแม่ตายแล้วยกสมบัติให้ เอาสมบัติเอาไปหาทานคน แจกคน แจกไปเบิด แล้วก็สุดท้ายมันก็แบ่งให้พวกที่เคยเป็นข้าทาสบริวาร แบ่งให้เรียบร้อย แล้วก็หนีออกไปบวช บวชเป็นฤาษี ตั้งจิตสมาทานศีลแปดด้วยตัวเองนะ อย่างนั้น แล้วออกจากป่ามามื้อหนึ่ง ต้องการกินอาหารเปรี้ยว อาหารเค็ม นั่นแหละ เข้ามาอยู่ในเมือง มาก็แค่ว่ามาอยู่ในสวนวโนทยานของกษัตริย์พาราณสีผู้หนึ่ง นั่นแหละ กษัตริย์อันนั้นเสือกเมาเหล้าติ บักห่านั่น พวกนางสนมตะกี้โอบล้อมบริวารอยู่ นอนหนุนตัก นอนหนุนหยังอยู่จั่งซี้ พอแต่เห็นฤาษีทำนั่งสมาธิอยู่ก็พากันเข้าไปกราบไหว้ด้วยกัน หมอนี่ก็คือเมือขึ้น ห้วย พวกสนมบริวารกูไปทางใดเบิด ก็ไปเห็นหุ่งอยู่กับฤาษี มันก็เซทัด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 ไปล่ะ ก็แปลว่า คุณของการบวชมีโดยประการใดก็ถาม เพิ่นก็ไล่มาให้เบิดนั่นแหละ เว้าเหตุผลให้ฟังนั่นแหละ นั่นแหละ เพิ่นจั่งห้ามว่า อย่าไปแสดงธรรมกับคนเมา คนกินเหล้า เพิ่นก็ไล่เหตุมันมาความนั้นความนี้ มันสูนติ มันบ่ได้ฟังธรรมนำเจ้าเด้ มันบ่มีศรัทธาพร้อม แล้วก็มันก็เป็นสแต็กเหล้า แดกเหล้าพร้อม นั่นแหละ เรื่องจั่งซั้น เข้าใจบ่ ไล่ไป ไล่ไป ไล่ถึงความอดทนแบบนั้นแบบนี้ กะซั้นถ้าว่ามึงอดทน กูสิทดลองเบิ่ง ให้ทหารเอาแส้มาตี 100 เทื่อ ถามว่ามึงสูนบ่ โมโหบ่ โกรธบ่ บ่ นั่น ในจิตของเพิ่นตั้งไว้ ถ้าเกิดว่า ถ้าเฮาโกรธแม้เพียงวาระจิตเดียว แป๊บเดียวนั่นแหละ ขอให้เราเนี่ยจงตายลงเดี๋ยวนี้ ลงนรกเดี๋ยวนี้ ขนาดนั้นน่ะ ตีก็บ่เครียด เฮ็ดจั่งใดก็บ่เครียด ถ่มน้ำลายเหยียบหัวก็บ่เครียด เอาไปมาบอกให้ทหารเอาดาบมา ฟันข้อเท้าซะก่อน โกรธไหม ก็ไม่ ฟันข้อมือ โกรธไหม ก็ไม่ ฟันหยับมาแข้งมาขาเรื่อยเรื่อยเรื่อย ฟันจนว่าแขนกุนเบิด ยังอยู่ท่อนโตเท่านั้นแหละ ฟันเข้ากลางโตขาดซ้ำบัดนี้ ก็ถามว่าโกรธไหม บอกไม่โกรธ ขอให้ท่านจงมีความสุขเถิด สิ่งที่ท่านทำนี้ เราได้สละตัวเองแล้วเพื่อความสุขของท่าน จงเป็นสุขเป็นสุขเถิด เบิ่งดูก่อนสิตายเด้นี่ มีการอวยพรให้เขาอีกว่าขอให้เขามีความสุข เป็นจั่งซั้น แล้วก็ค่อยๆ จับลมหายใจ ใจก็ขาดลงไปเกิดเป็นพรหมนะ ไปจั่งซั้น ขนาดนั้นเด้ นั่นแหละ หลายๆ อย่างที่พวกเฮาบ่เข้าใจ เฮ็ดได้บ่ล่ะ บ่แล้วเนาะ บ่ฆ่าแม่งเด้ ข้อยก็บ่เฮ็ดเด้แนวนั้น กูก็ฆ่าแม่งคือกันนั่นเด้ กูก็ป้องกันตัวได้คือกัน คนปฏิบัติธรรม บ่แม่นสิปล่อยวางแบบนั้นเด้เนาะ กูก็บ่ได้ปล่อยปละละเลยเด้ว่ะ กูต้องป้องกันตัวก่อนละเว้ย ก็ให้เฮาสิเบิ่งว่าสิ่งนี้เป็นประโยชน์ สิ่งนี้เป็นโทษ เฮาก็ต้องป้องกันตนเป็นธรรมดา ไปสร้างประโยชน์กับผู้อื่นสิบ่ดีกว่าบ่ เนาะ สิมาให้สารเลวฆ่าเฮ็ดหยัง นี่แหละจั่งว่าเพิ่นว่า อย่าแสดงธรรมกับคนพาล เพราะคนพาลนั้นไม่มีศรัทธา เพิ่นเลยว่า บุคคลผู้ไม่มีศรัทธาห้ามแสดงธรรม บุคคลผู้ถืออาวุธสงครามต่างๆ เนี่ยนะ ห้ามแสดงธรรม บุคคลผู้ถือเครื่องมือดักสัตว์ หรือไปทำมาหากินเกี่ยวกับสัตว์ ฆ่าสัตว์ เพิ่นบอก ห้ามแสดงธรรม คนเมาเหล้าห้ามแสดงธรรม เพิ่นบอกจั่งซั้น บุคคลผู้ไม่มีความเคารพ เป็นไงบุคคลบ่มีความเคารพ คือบ่มีความเคารพในธรรม บ่มีธรรมความนอบน้อม อย่างที่เพิ่นว่าบ่ให้แสดงธรรมกับบุคคลที่ใส่รองเท้านั่นแหละ ที่ซุมื้อนี้ว่าจั่งซั้นกันอยู่นะ ก็จริง หรือว่าบุคคลที่ฟังธรรมอยู่ที่สูงกว่า นั่นแหละคือไม่เคารพ ปฏิบัติธรรมอยู่แต่ว่าบ่เคารพธรรม เข้าใจบ่ล่ะบาดนี้ ห้าอย่างห้ามแสดง อันนั้นคือพระพุทธเจ้าโคดมเฮา เพิ่นเป็นปัญญาธิกะ เพิ่นเล็ง ใช่บ่ล่ะ เฮาบ่เล็งแบบนั้นเด้ มีแต่สิเล็งเมี้ยนเพิ่นนั่นแหละ ถ้าบ่สร้างประโยชน์ให้แก่โลก กูก็เมี้ยนมึงคือกันนั่นแหละเนาะ อยากหัว เฮาต้องรู้จักว่าสิ่งนี้เป็นโทษ สิ่งนี้เป็นประโยชน์ คำว่าปล่อยวางกับปล่อยปละละเลยมันคนละเรื่องกัน อันนั้นเป็นเรื่องของเพิ่นเนาะ จั่งบอกทุกคนว่า บุคคลใดที่เข้ามาในสถานที่ของเฮา ถ้าบ่มีศรัทธา บ่มาบำเพ็ญ สร้างบุญสร้างกุศลประโยชน์ในสาธารณกุศลต่อตนเอง จั่งซี้ เฮาบ่อยากให้เข้า บ่ล่ะ เข้ามาเพื่อหวังทำลาย จั่งซี้ เฮาก็บ่ให้เข้า จึงบอกว่าทุกคนว่าอย่าไปเว้ากับคนพาลที่เขาบ่มีศรัทธา เข้ามาเพื่อสิก่อกวนหรือหวังทำลายจั่งซี้ ตีนก็ยังเว้าอยู่เถอะ ที่ของเฮา สถานที่ของเฮาสร้างมาด้วยความสามัคคีร่วมกันมา กว่าสิเป็นสถานที่แห่งนี้ได้ สิแม่นผู้บุคคลภายนอกเข้ามารังควานหรือว่าก่อกวนเพื่อให้เกิดความเสียหาย เขาก่อกวนแล้วเขาหนีเด้ พวกเฮากันมาอยู่นำกันอยู่แหมเนาะ ฉะนั้นจึงบอกว่าให้รักษาบ้านไผบ้านมันโลด มึงเถื่อนมากูก็โหดไป เข้าใจบ่ล่ะ อันนี้เว้าจริงๆ ต้องเฮ็ดแบบนั้นจั่งสิอยู่ได้ คำว่าความยุติธรรมจากบุคคลผู้อื่นไม่มี เข้าใจบ่ บ่มีก็แล้วกัน อย่าไปถ่าความยุติธรรมจากผู้อื่น เฮาต้องรักษาโดยตัวเฮาเอง ถ้าตราบใดที่เฮาบ่ได้ไปเฮ็ดให้ผู้ใดเสียหาย แม้กระทั่งชื่อเสียง บ่ได้ว่าแต่เสียหายชีวิตและทรัพย์สิน แม้กระทั่งชื่อเสียงเฮาก็บ่เฮ็ดอยู่แล้ว จั่งซี้ ถ้าบุคคลกลุ่มนั้นเข้ามาลักษณะนี้ ให้ทุกคนป้องกันเต็มที่ เปรียบเสมือนดุจดังว่ารักษาเมือง เข้าใจบ่ล่ะ ต้องเปรียบสมมุติดังว่าเฮารักษาเมืองเฮาเองเด้ ถ้าบ่มีเมืองอยู่มันสิอยู่ไปได้บ่ พวกเฮาก็ดี เขามาทำลาย เขาเว้าลุบลับลุบลับไป อย่างที่เป็นไปในข่าวจั่งซี้ เฮาก็ต้องป้องกันไว้ก่อน แต่ส่วนมากคนเฮาสิเป็นคนที่มีจิตใจที่เป็นสืบทอดมา คนที่มีจิตใจสะสมบุญในพุทธศาสนามาหลายภพชาติ เป็นคนที่มีความเมตตา ใจกว้าง สงสาร ขี้เกรงใจเนาะ เกรงใจ บ่กล้าเด้ ย้านแต่เขาเจ็บ ย้านแต่เขาปวด ย้านแต่เป็นบาป จักว่าล่ะ ย้านแต่เป็นบาป นี่คืออุปนิสัยบุคคลผู้สั่งสมมาในทางพุทธศาสนานะ บ่แม่นหากะเป็นแต่เดี๋ยวนี้ มันเป็นมานานแล้ว นี่คือลักษณะนิสัย บ่มักมีเรื่อง บ่มักวุ่นวาย อุปนิสัยของคนพุทธ โดยสายจิตใจ โดยจิตวิญญาณ เป็นจั่งซี้อีหลี แต่ว่าเฮาสมควรเบิ่ง สิ่งนี้เป็นโทษ สิ่งนี้เป็นประโยชน์ พวกนี้มาทำลาย พวกนี้มาหาเรื่อง พวกนี้มาก่อกวน พวกนี้มาขับไล่ ให้ฮู้ จงป้องกันดุจดังว่าเฮาป้องกันเมืองเฮาเอง เพราะฉะนั้นเฮาบ่มีประเทศอยู่ เข้าใจว่า เฮ็ดจั่งใดก็ตายอยู่แล้ว แต่สิตายเพื่อการรักษา ป้องกันสถานที่ที่สิสร้างความดีของเฮา มันสมควรเด้ พระเจ้าตากเพิ่นก็เฮ็ดมาพอแฮงแล้ว เพิ่นเป็นหยังคือฆ่าคนอยู่ซั่น ก็ป้องกันบ้านเมืองประเทศชาติบ่แม่นบ่ แล้วเพิ่นก็เขียนโดยบันทึกไว้ว่า แผ่นดินนี้เพิ่นกู้มาเพื่อพุทธศาสนาเด้ล่ะ เนาะ สถานที่นี้ของเฮาคือกันบัดนี้ เฮาก็เฮ็ดเพื่อพุทธศาสนาคือกันตั๊ว แม่นบ่ แต่ก็บ่ต้องไปย้านอิหยังมันกะด้อดอก บาป ประเภทมิจฉาทิฏฐิคนพาลบ่บาปดอก บ่บาป ได้บุญ สมมุติว่าเสือตัวนี้เนาะ เข้าไปกัดคนในบ้านมาตลอด กัดคน 10 คน 100 คนไปเรื่อยๆ ถ้ามีผู้หนึ่งมาฆ่าเสือนี่ พวกเจ้าว่าเขาสิยกย่องไผ ย่องเสือบ่ หรือว่าแนวใด ก็จั่งซั่นแหล้ว หรือเขาสิว่าผู้ฆ่าเสือนั่นบาปบ่ เทียบให้เห็นๆ เลย เปิดเผยความจริงไปเลย ว่ามิจฉาทิฏฐิบ่บาป เขามีค่าเสมอกันกับยุง ก็เท่ากันนั่นแหละ ยุงกัดเฮาส่ำใด เฮาก็ได้รับส่ำนั้นแหละ จั่งว่า บอก ขี้คร้านเว้านัยยะว่าบอกแม่งโลด แต่ต่อไปสิว่าจั่งใด สถานที่ของเฮา ชีวิตของเฮา เฮาก็เลือกได้ ก็ในเมื่อว่าเฮาบ่ไปทำลายรังแกเบียดเบียนให้ผู้ใดเสียชีวิตและทรัพย์สิน แม้กระทั่งความเสียอกเสียใจเนาะ เฮาก็บ่เฮ็ดอยู่แล้วนี่ แต่ว่าถ้ามาในสถานที่เฮา ให้ทุกคนหาความยุติธรรมให้เจ้าของเด้ เฮาสร้างมาด้วยลำแข้งลำมือของพวกเฮาเองเนาะ นั่นแหละจั่งซั่น แต่บ่สละชีวิตใส่ บ่มีหยังได้จักอย่างนะ ประเทศชาติเขาเจ้าก็เอาขี้ดิน เอาสละชีวิตของเจ้าของใส่เด้ จั่งได้มา มีพระนเรศวร มีพระเจ้าตากเป็นต้น นี่ เอาง่ายๆ บ่ต้องเอาไปเอาไกล ก็จั่งซั่นคือกัน การปฏิบัติธรรมก็คือกัน ก็สละชีวิต เอาชีวิตแลกใส่ เอาตายเข้าว่า จั่งสิได้เด้ คือกัน คนเฮาเกิดมาตายเพราะแฮงนั่นล่ะ เพราะมันเลยตายไปแล้วเด้ ข้อยมันบ่ได้ย้านตัวนี้แล้วนะ มันเลยไปละ นั่นแหละ เฮานั่นเห็นโทษหรือเห็นประโยชน์ อันใดควร อันใดบ่ควรต่างหากล่ะ แต่ว่าไม่ได้ทำเพื่อความแค้นส่วนตัว ไม่ได้ทำเพราะต้องการความชนะ เข้าใจว่าล่ะ ความแค้นส่วนตัวบ่มี ความชนะบ่มี แต่ว่าทำเพราะสิ่งนี้เป็นสิ่งที่สมควรทำ เป็นการรักษาผลประโยชน์ให้กับคนหมู่มาก ทำ เป็นจั่งซี้ ต้องเฮ็ดแบบนั้น สร้างความยุติธรรมให้กับหมู่มหาชนทั้งหลาย คนแค่ 10 คนสิมาทำลายคนเป็นร้อยนี่ บ่ได้ เข้าใจว่าล่ะ อันพวกยกมือบ่กล้าจักคนเลยอยู่หั่น มีแต่สะไห้เนาะ แม่นว่ายายคำใด เอาแล้วตายแล้วติ เฮาบ่ไปอันสมาธิอยู่บ้านเฮือนลาวบ่ โอ้ พี่น้องลาวตายแทนติ ฮะ น้องพญานายเนาะ วันพญานายตาย หลายๆ อย่างที่พวกเฮายังบ่เข้าใจ ยัง แม้กระทั่งคำว่าการโกหกนี่ บ่แม่นว่าสิตั๋วเด็กน้อยหรืออิหยังก็แล้วแต่ ถือว่าบาปเบิดจั่งซี้ กุศโลบาย หนทางลวงแห่งความสำเร็จ หรือหนทางลวงเพื่อความสงบสันติ หนทางลวงเพื่อการสงเคราะห์บุคคลผู้อื่นไม่ให้เสียชีวิตและทรัพย์สิน คำว่าโกหกนี่เป็นกุศโลบาย สมมุติว่าคนสิฆ่ากันอยู่นี่ เฮาไปเว้าตั๋วเขาอย่างใดอย่างหนึ่ง เพื่อให้เขาเซาฆ่ากัน บาปอยู่บ่ ก็จั่งซั่นตั่ว เด็กน้อยสิไปเล่นกลางค่ำกลางคืนเนาะ เฮาไปตั๋วเขา สูอย่าไปเด้ กูเห็นผีอยู่หั่นผีอยู่นี่จั่งซี้ บาปอยู่บ่ เจตนาหยัง เอา เจตนารักษาเขา เป็นห่วงเขา เป็นการสงเคราะห์ แม่นบ่ เด็กน้อยสิไปเล่นน้ำ ย้านมันตายน้ำเนาะ โอ้ย อย่าไปเด้ หม่องหั่นหม่องนี่ มันมีจระเข้ บาปอยู่บ่ แนวจั่งซี้คนก็เอามาถาม ฮู้จักบ่ โอ้ย กูสูนเด้ ภาษาจั่งซี้ก็ถามกู แม่นบ่ล่ะ เป็นหยัง การโกหกทำให้ผู้อื่นเสียชีวิตและทรัพย์สินนี่ เว้าอยู่ปั๊มๆ อยู่เบิดปีเบิดชาตินี่เนาะ เว้ามานานคักแล้วเด้นี่ จั่งสิเป็นบาป จั่งสิผิด ยังมาถามอยู่ อันแบบนี้บาปอยู่บ่ เวลาเฮาตั๋วลูกตั๋วหลานว่า มึงอย่าไปหั่นเด้ โอ้ย เพิ่นว่า ย้านบาป การที่สิผิดศีลโดยแท้จริงเต็มๆ สมมุติว่าข้อฆ่าสัตว์เนาะ หนึ่ง รู้ว่าสัตว์นั้นมีชีวิตนะ สอง พยายามฆ่า เห็นบ่ล่ะ พยายามฆ่า สาม ฆ่าให้ตาย นั่น เห็นบ่ล่ะ สี่ เจตนา ห้า รู้ว่าสัตว์นั้นตายแล้วพึงพอใจ จั่งห้าอย่าง มันจั่งเป็นบาป ก็ยังว่าบ่เจตนา มันเลยมาฮอดพี้ซ้ำ ห่ามึงนี่ เว้าไปเรื่องใดอีกล่ะนี่ ก็ห้าอย่างมันจั่งเป็นบาป อย่างละห้า ละห้า ละห้า บ่ว่าสิเป็นการลักทรัพย์ก็คือกัน การประพฤติผิดในกามก็คือกัน การโกหกทำให้ผู้อื่นเสียชีวิตและทรัพย์สินก็คือกัน อย่างละห้า ละห้า การดื่มสุราก็อย่างละห้า เนยยะละห้าเบิดนั่นแหละ บ่ได้มีจิต เอาคำว่าดื่มสุราเมาๆ เลยเด้อ มีคนบังคับเนาะ จับนอนลงกอกเหล้าลงไป บัดมันเมามันตึง ทีแรกเจตนาบ่มีอยากกินเนาะ บัดมันเมามันตึงไปแล้วก็เลยกินไปเลย เจตนาแรกบ่มี จักว่า เห็นบ่ ยังศีลเศร้าแล้วว่าเดี๋ยวนี้ เด้อ สัมพ่อสึงลึงอยู่ซั่นล่ะ เว้าอีหยัง เหล้านี่เป็นตัวบั่นทอนปัญญา ปัญญาธรรมเลยเด้ บ่แม่นทำลายสมอง สมองนี่เป็นแค่ธาตุอันหนึ่งซื่อเด้ สมองนี่ แต่ว่าเป็นเครื่องบั่นทอนทางปัญญามากๆ เลย เหล้า แต่ผู้ใดอยากมีสติปัญญาก็อย่ากินติ จั่งซั่น เป็นบั่นทอนปัญญาทางธรรมเด้อ ส่วนคำว่าการทำลายสมองนั่น สมองกับปัญญามันคนละอย่างกันเด้ ปัญญาก็คือจิตพิจารณาดีแล้ว ถูกอบรมดีแล้ว มีความรอบรู้ในกองสังขารเด้ เป็นเรื่องของสิ่งที่บ่มีตัวตน จักว่าล่ะ เป็นเรื่องของความคิด ส่วนสมองเนี่ยมันเป็นวัตถุธาตุอันหนึ่งในร่างกายเด้อ คนละเรื่องกันเด้ นั่นแหละ กว่าสิผิดศีลได้มันอย่างละห้าละห้า ว่าเฮาย่างไปเหยียบอีปูแตกเปาะนี่ บาปอยู่บ่ซั่น นะ นั่นแหละ มันบ่ได้เจตนา บางคนย่างไปเหยียบแตกเปาะ โอ้ย ก็นำมาคิดได้บัดนี้ เลยเป็นบาป โอ้ย เหลือโตน โอ้ย เดี๋ยวคิดพร้อมได้ ชั่วโมงต่อไปข้างหน้า ไปไหว้พระอยู่ ไปคิดพ้อมันเลย เลยเป็นบาป กังวล อยากว่า บาปคือกังวลคือเร่าร้อน ถ้าแตกเปาะไปแล้วก็แล้วไปติ ก็บ่ได้เจตนา ที่ตัวมันมีเจตนา ฮู้อยู่ว่าสัตว์มันมีชีวิตอยู่ แล้วก็ไล่นำพยายามที่สิฆ่า แล้วก็ฆ่าให้ตาย ฆ่าโดยเจตนาจงใจอีก แล้วก็รู้ว่าสัตว์นั้นตายแล้วนี่ เกิดความพอใจในการฆ่า ที่มันจั่งเป็นบาปเด้อ แม้กระทั่งในเรื่องพุทธกาลสมัยก่อนๆ ก็มีภิกษุนั่นทะเลาะกัน ภิกษุทะเลาะกัน มีคือกัน ภิกษุผู้หนึ่งลุกขึ้นมาตี เพิ่นนี่ก็ตีสวน แต่ว่าบ่ได้ตั้งใจฆ่าเด้ แต่สึกบาดเดียวเสือกตายซ้ำ พุทธเจ้าบ่ได้ปรับโทษเด้นั่นน่ะ บ่ได้มีอาบัติ บ่ได้เป็นปาราชิกพร้อม แต่ซุมื้อนี้บ่ได้เนาะ ตั้งแต่กินเหล้าซื่อๆ มันก็จับสึกแหม มันสิจักโคตรพ่อโคตรแม่มันหยังแม่นบ่ล่ะ โคตรพ่อโคตรแม่มันฮู้จักบ่ เป็นผู้บัญญัติบ่ วินัยหั่น นั่นแหละ จั่งว่า เมาเหล้าก็สิไปจับกันสึก จั่งซั่นแหละ มันสูนเด้นี่ จักมัน บางองค์เพิ่นมีเจตนา และเพิ่นเป็นผู้มีศรัทธาอยู่ แต่ว่าเพิ่นพลั้งเผลอผิดพลาดไปมั่งก็มีอยู่ ไปบังคับให้สึกจั่งซี้ จนว่าไห้บ่อยากสึกจั่งซี้ก็มีเด้ เป็นบาปยิ่งกว่าเผาวัด ยิ่งกว่าทำลายวัดเด้ อันนี้สิบอกให้เด้อ คนบ่ฮู้จัก ขี้ดินวัดนี้ ศาลานี้ โบสถ์นี้ บ่ได้มีค่ายิ่งกว่าคนผู้สินำธรรมของพระพุทธเจ้าออกไปแสดงเด้ ถ้านำธรรมออกไปแสดงแล้ว บุคคลผู้ถึงธรรมได้ธรรมแล้ว มันสร้างได้อีกเป็นร้อยๆ มันก็ได้ตัวภาษาวัตถุเนาะ สร้างได้ยาก หรือสร้างได้ง่าย คนได้สร้างได้ยาก คนที่รู้ธรรมเห็นธรรมได้ยาก ถ้าได้รู้ธรรมเห็นธรรมแล้ว บ่เห็นว่าเพิ่นสิอยากสร้างหม่องใด ผู้เพิ่นได้ แต่ว่ามันนั่งเกิดไปตามรอยของเพิ่นโลด มันผ่านหม่องใดไปนั่งพักเซา บำเพ็ญภาวนาอยู่หม่องใด เกิดเป็นวัดขึ้น เกิดเป็นสถานที่ปฏิบัติขึ้น แม่นบ่ล่ะ มันมีอยู่เด้ หาลางคนก็ติดเหล้าไปบวช แล้วก็เลิก บ่เลิกกลายเป็นคนดี เกิดกลายเป็นฮอดพระอริยะเจ้าพุ้นก็มี จั่งซั้น ภิกษุทะเลาะกัน ตีกัน ตอนนั้นบ่ได้ตั้งใจว่าสิฆ่าเด้ ซาวไปฟาดปลายคางตายซ้ำ นั่นแหละ บ่เป็นอาบัติหยัง ไม่ได้เจตนา นั่นแหละ จั่งซั้น นี่เว้าถึงตัวนี้ อาจารย์ เพิ่น พระเพิ่นเมาเหล้า เพิ่นไปเรียน มีผู้ใหญ่บ้านนะคะ ให้เพิ่นว่า อย่าอยู่เถาะ ไปซะ เพิ่นไปแล้ว บาดนี้ผู้บอกนี่บาปอยู่ค่ะ ฮะ บาปตั๊ว เจ้าบ่ได้เป็นเจ้าของพระวินัยแหม กับพระเถระเพิ่นเด้ล่ะ ต้องเป็น ในการจั่งซี้ หนึ่ง ในการรักษาแท้เนี่ย เราต้องไปแจ้งกับเจ้าอาวาสนะจ๊ะ ผู้เพิ่นเป็น มีอายุพรรษามากกว่า ถ้าเจ้าอาวาสบ่ดำเนินการก็ให้ไปแจ้งพระวินัยธร อย่างเช่นเจ้าคณะตำบล เจ้าคณะอำเภอ เจ้าคณะจังหวัด ตั๊ว เพิ่นสิพิจารณากันเองดอก อย่าข้ามขั้นตอนนะ มันเป็นเรื่องละเอียดอยู่เด้เนี่ย เพิ่นเอื้อเฟื้อ พุทธเจ้านี่ เพิ่นเอื้อเฟื้อ ลดหย่อนผ่อนปรนให้กับคนที่บวชเด้ คน 60 กว่าล้าน มีพระอยู่ทั้ง มันพอล้านอยู่บ่ พวกเจ้าว่าในโลกเดี๋ยวนี้ เนาะ บ่แม่น 60 กว่าล้านแหม 7,200 กว่าล้าน มีพระพอล้านบ่ในโลกนี่ เนาะ เพิ่นเอื้อเฟื้อเพื่อธรรมวินัยคือหยังนี่เด้ เฮ็ดอิหยังโดยพลการบ่ได้เด้ ถ้าเว้าจั่งซั้น สมมุติว่ามีผู้ไปเว้าว่าจั่งซี้เนาะ แล้วเพิ่นกลับไปเพิ่นสึกเองแม่นบ่ หรือว่าไปคุมเพิ่น เพิ่นบ่ได้สึกจักเพิ่นไปไส เอาเพิ่นหนีซื่อๆดอกกัน เพิ่นบ่รู้ บางทีมันก็พลาดมั่งก็มี มีอยู่ แต่ว่าถ้าเพิ่นสำนึกได้แล้วนี่ ก็ควรให้โอกาสเนาะ มันหายากกะเด้ เขาบ่ได้เลวส่ำโจรไปปล้นฆ่าคนดอก แม่นบ่ มันเป็นอาบัติปาจิตตีย์หนึ่งดอกกินเหล้า แต่ถ้าสแต็กดูๆก็บ่แม่นแม่งคือกันแหละวะ ถ้าสแต็กแดกเข้าดูๆ มันก็เป็นแนวใหม่ได้ ปรับสูงขึ้นได้เด้ จักบ่ล่ะ เตือนครั้งที่หนึ่ง ที่สอง ที่สาม ยังบ่พอ กูก็ปรับสูงขึ้น ปรับสูงขึ้น เอาไปมา เอาออกหนีเลยก็ได้ ได้ แต่ว่าบ่แม่นหน้าที่ของพวกเฮา เป็นหน้าที่ของพระผู้เพิ่นมีอายุพรรษาปกครองกันต่างหากล่ะ จั่งว่ามันเป็นเรื่องละเอียดอยู่ คิดเบิ่งแน่นะ องค์แห่งการอาบัติกับองค์แห่งการบ่อาบัติ ภิกษุบ่ต้องอาบัติมันมีตั้งหลายอย่าง อธิกามิกะบุคคลเอิ้นว่าอาบัติแรกนี่บ่เป็นหยัง เป็นตัวอย่าง อันนั้นเป็นตัวอย่างก็คือ บ่ได้เจตนานี่ เนี่ย คำว่าบ่เจตนานี่ ก็คือว่าเมื่อกี้ไปนั่นแหละ มีเรื่องทะเลาะกัน หรือว่า พระผู้หนึ่งมีอาจสิตีกันกับเณร พระนี่เอาจัก 25 ปี เณรจัก 15 ปีเนาะ ลุกเตะเณร เณรก็ป้องกันตัว จับค้อนมาได้ฟาดถืกหัวตายซ้ำ บ่เป็นอาบัติ จักว่าล่ะ แต่ว่าซุมื้อนี้มันบ่ว่าแล้วเนาะ บ่ได้เจตนา แต่เพียงป้องกันตัว หยอกกันซุกกัน ตกลงลักจวนตายก็มีเด้ บ่ได้เจตนาเด้ หยอกกันเด้นั่น รู้จักลักจวนบ่พวกเจ้า บ่จักหยังหลาย เอาไปประหารซะบ่ บ่จักฮอดลักจวนมันนี่นะ กำแพงวัดตะกี้เขาเอาไม้เฮ็ด เป็นเสาบักใหญ่บักใหญ่ตั้งงามๆจ้ะ โอ้ ขี้คร้านอธิบายว่ะ อธิบายไปบ่เข้าใจดอก ปกปึกคักปานนี้ มีแต่สิเอาไปประหารนั่นแหละ ใส่หลักจวน ใส่เสาจวนซะบ่ หยอกกัน หยอกกัน คิกแกกคิกแกกแล้วซุกกัน บัดนี้ ทั้งก็ไปตกลงพอดีหัว ลงทางคอหักซ้ำ เสือกตายเนี่ย อันนี้ก็บ่ผิดเด้ หยอกกัน บ่ได้เจตนา นี่ของจั่งซี้พวกเฮาบ่ค่อยได้ยินดอกเนาะ ภิกษุฟุ้งซ่านจั่งซี้ ฟุ้งซ่าน เฮ็ดอิหยังไปโดยบ่รู้ตัว ไปฟาดเขาตายซ้ำจั่งซี้นะ จั่งซี้ก็บ่เป็นหยังเด้ บ่ผิดเด้ แต่ซุมื้อนี้ว่าจับผิดอย่างเดียว สมัยพุทธเจ้าเบิดทั้งนั้นที่เกิดขึ้นมานี่ พุทธเจ้าย่อมบัญญัติพระวินัยขึ้น เพราะว่ามีเหตุเกิดเพิ่นจั่งบัญญัติเด้ แต่เหตุบ่เกิดเพิ่นบ่บัญญัติดอก เหล่านั้นเป็นอธิกามิกะบุคคลเบิด มันสิมีตัวอย่างหนึ่งไปเรื่อยๆ เรื่อยๆ ต่อมานั่น มีผู้ที่สอง ที่สาม ที่สี่ เพิ่นจั่งมาถามว่าเจตนาหรือบ่เจตนา ก็บ่ได้เจตนาแล้วหยอกกัน ภิกษุแกล้ง บัดนี้เลยมาปรับใหม่ ภิกษุแกล้ง หมายถึงว่าเอานิ้วมือไปจี้ส่วงกัน อย่างว่าล่ะ เป็นปจิตตี จี้ส่วง เคยยินบ่ พญาศิลป์ ภิกษุจี้ อู้ แต่นายก็ยังถามยังขึ้นเลย ภิกษุจี้ เพิ่นก็เลยว่าบ่ให้หยอกกัน บ่ให้คุกคีกัน ถ้าผู้ใดหยอก ผู้ใดคุกคี เพิ่นก็ปรับ จังซี้นะ ภิกษุมีเวทนามาก บางทีมันเจ็บมันปวดอันใดอันหนึ่งเกินไปหลาย เฮ็ดไป มันไปพลาดอันใดอันหนึ่งที่เสียชีวิต หรือเฮ็ดเรื่องใดก็แล้วแต่ จังซี้ เพิ่นก็บ่ได้ปรับอาบัติเด้ มีเวทนามาก จักว่า ฟุ้งซ่าน มีเวทนามาก ไม่ตั้งใจ อธิกรรมิกบุคคล จังซั่น ไม่ได้เจตนาอีก ห้าอย่างนี่ บ่แม่นห้าดอก แปดอย่าง จื่อบ่ได้วะ แปดอย่าง ที่บ่มีอิหยังเลย บ่ปรับ ภิกษุไข้ ภิกษุป่วย ภิกษุวิกลจริต วิกลจริตนำอันหนึ่ง บ้า ภิกษุบ้า แต่ว่าก่อนบวชบ่ได้เป็นหยัง บวช หมายถึงว่าบวชแล้วจังมาบ้า จังซี้นะ แต่ก็ยังเป็นภิกษุคือเก่าอยู่เด้ ไปหาเอาสึกเด้อ ผู้ใดก็เลย ต้องถามเจ้าตัวเองซะก่อน แต่ว่าการถามบ่แม่นถามแบบบีบบังคับหว่านล้อมเด้ นั่นแหละ ภิกษุพิการ ตามธรรมดาแล้ว ในธรรมวินัยเพิ่นบ่ให้คนพิการบวชเนาะ ถ้าบวชแล้วพิการนี่ก็คนละอย่างกัน คนละเรื่องกัน แขนปุ้น ขาโหลย ขาแหย่ง หยังก็แล้วแต่เถอะ ตอนบวชนี่เต็ม 32 อยู่ แต่ว่าบวชเข้าไปแล้วจังเป็น บ่เป็นหยัง แต่ว่าก่อนบวชนี่ห้ามเด็ดขาด จังใดมันก็บ่ได้มรรคผลอิหยังดอก ผิดซะด้วยซ้ำไป ภิกษุพวกกระเทยหมู่นี้ พระปุคคลบัญญัติหก บุคคลหกประเภท พวกกระเทย ตุ๊ด แต๋ว ไม่เบิดนั่นแหละ คนพิการ เป็นโรค เพิ่นบ่ได้ให้บวช นิ้วมือน้อยๆ ก็บ่ได้เด้ สิบอกให้ หูกิ่นก็บ่ได้ ปากแหว่งเพดานโหว่ ตาบอดข้างหนึ่งก็บ่ได้ ซุมื้อนี้บอดสองก็เอา มั่วไปเบิด นั่นแหละ เถรวาทคือ เถรวาทก็คือ แต่ทั้งว่าซุมื้อนี้เขาเจ้าคนบอกว่าเป็นผู้แบ่งแยกออกมา ว่าธรรมยุตนี่บ่มีเด้พิการ พระพิการบ่มีเด้ เห็นบ่ จักซ้ำบ่บุ จักอยู่บ่ ธรรมยุตมหานิกาย ธรรมยุตนุ่งผ้าอึมซึมแบบนี้บ่ เข้าใจทั้งสี่บ่ ผ้านี่เขาใส่สีใดก็ได้เด้ ส่วนมากเขาเจ้าก็ใส่เหลืองๆ เนาะ อันนี้ใส่สีแก่นขนุน อันนี้จังซั่น อันนี้มันเป็นเรื่องที่พวกเจ้าอยากเหงานอนแล้วล่ะนี่ แต่ว่าเรื่องสำคัญอยู่เด้ สิบอกให้ บางทีไปหาไล่เขาเจ้าสึก บางทีไปจับเขาเจ้า หรือกล่าวตู่อิหยังหลายอะไรอย่างเด้ จังซั่นแหละ แต่ว่าคนที่สิทำหน้าที่อันนี้ จะต้องรู้จักพระวินัย บ่แม่นว่า โอ้ย ก็บ่อ่านบ่จำแล้ว บ่แม่นหน้าที่ บ่แม่นเด้ ถ้าว่าบ่แม่นหน้าที่แล้วเจ้าไปไล่เขาเฮ็ดหยัง เจ้าบ่ได้รู้อันนี้เนาะ เจ้าบ่ได้รู้พระวินัย มันมีหลายนัยยะกะดอก หนังสือเล่มเดียวเท่านั้นแหละ เล่มบักใหญ่ ในเฉพาะวินัยมันหลายคัก เป็นพันๆ มันเลยบ่ได้แม่นเท่านั้น มันเลยมาจังซี่ เห็นบ่ ฟังไว้ก็ดีคือกันล่ะเนาะ ฟังไว้ก็ดี ทุกอย่างบ่มีของไร้สาระดอก เป็นสาระ เพราะว่านำไปป้องกันตัวเองได้ ป้องกันทางความคิดคำเว้าเนาะ ถ้าได้รู้แล้ว โอ้ นี่ ถ้าเพิ่นบ่เว้า เกือบกูเนาะนี่ เห็นบ่ล่ะ เกือบกูเฮ็ดไปทั่วเนาะ ว่าเด้ บังคับ แม่นภิกษุผู้นั้นบวชแล้ว แต่ว่าอาจสิพลาดไปกินเหล้าเมาไปแน่ แต่ไปบังคับให้สึก มีโทษมากยิ่งกว่าเผาวัด เผาโบสถ์ ทุบพระพุทธรูป ทำลายพระพุทธรูปยังบ่สู้ทำลายภิกษุผู้บวชโดยศรัทธา ไปบังคับออก เข้าใจบ่ล่ะ คิดว่า คือว่าสร้างพระพุทธรูปมีอานิสงส์ห้ากัปนะ แต่ว่าถ้าทำลายคนเด้ ภิกษุนี่ ผู้มีศรัทธาอยู่แล้วนี่ พลาดนิดหน่อย จังซี่ คือกินเหล้านี่ถือว่านิดหน่อยหนึ่งเด้ สร้างพระพุทธรูปมีอานิสงส์ห้ากัป แล้วทำลายภิกษุผู้นั้นให้ออกจากพระธรรมวินัย ทั้งๆ ที่เขามีศรัทธาอยู่ เอา พวกเจ้าสิว่าสิบาปโทษเท่าใด เป็นจั่งซั้น ก็ว่ามันอยากไปหลายพุทธรูปนี่ 500 กัป ถ้าเป็นบุคคลที่อานิสงส์ของการบวชภิกษุนี่ 65 60 กัปอะ บวชเป็นภิกษุ มีอานิสงส์เริ่มต้นแรกนี่ 60 กัป กันตกนรก 60 กัปนั่นแหละ เข้าใจบ่ล่ะ พวกเจ้าว่ามันของหน่อยบ่ พวกไปหาไล่จับพระสึกเนาะ อานิสงส์ของคนบวชพระนี่ ต้นแรกมาเลยนี่ 60 กัป มารดาบิดาได้ 30 กัป หมายถึงบุญ หมายถึงว่าเกิดเวียนว่ายเฉพาะนี่ ถ้าบ่ทันถึงพระนิพพานเนี่ย ก็เวียนว่ายอยู่ในเฉพาะพุทธศาสนา เป็นผู้มีรูปร่างหน้าตาสมบูรณ์ เป็นคนมีสติมีปัญญาดี เป็นจั่งซั้น เลยเอิ้นว่าอานิสงส์เหล่านั้น 60 กัป ผู้ใดไปเฮ็ดจั่งซั้นก็ตกนรก 60 กัปคือกัน ของน้อยหรือของหลายล่ะบาดนี้ เอา บ่แม่นเรื่องเล่นๆ เด้ คิดแม่นแล้ว คิดเอาตอนนี้มันบ่ทันเห็นนรกเนาะ นั่นแหละ ที่ฟังไว้คือฟังไว้เพื่อระวังตัวเองนั่นแหละ บ่ไปกระทำผิด สามเณรเด้ สามเณรนี่ลดหย่อนลงมา การเตรียมตัวเป็นสมณะ เป็นผู้ถึงความสงบ สามเณรนั่นน่ะ เตรียมตัวเป็นพระนั่นแหละ เตรียมตัวสิบวชเป็นภิกษุ เรียกว่าสามเณร 30 กัปเด้ เณร บุคคลผู้เป็นเจ้าภาพร่วมจั่งซี้ ได้ผู้ละ 5 กัป 5 กัป ส่ำกันกับสร้างพระพุทธรูปเด้ เป็นเจ้าภาพบวชพระบวชเณร บวชพระได้สูงกว่านั้นอยู่ แล้วบวชเณรได้ 5 บวชพระได้ 15 หรือบิดามารดาได้ 30 กัป แต่ว่าล่ะ เป็นจั่งซั้นเด้ ผู้เป็นเจ้าภาพบวชพระเด้ ได้ 15 เนี่ย เฮาบ่มีลูกชายบวชจั่งซี้ ไปร่วมเป็นเจ้าภาพบวชกับเขาเจ้า แต่ถ้าอยากเป็นเจ้าภาพอีกตัว ต้องบวชกับพวกธรรมยุตซะ อันนอกนั้นมันจั่งซั้นแหละ ผู้บวชก็บ่บริสุทธิ์ ผู้ไปบวชนำก็บ่บริสุทธิ์ มันเป็นจั่งซั้น แล้วก็ล่ะ ถ้าไปทางพระป่าเนี่ย ได้การเต็มๆ เข้าใจบ่ ยายศิลป์ ก็คือพ่อใหญ่ศิลป์บวชนั่นแหละ มีแต่ได้บาปเด้ บ่ได้ได้บุญเด้ บ่ได้สร้างประโยชน์หยัง สัพพีก็บ่ได้ ไปนั่งอมแข้วกินข้าวซื่อๆ แม่นบ่ล่ะ ยะถาได้อยู่บ่ บ่ มันบ่ลืมเป็นดอกในจั่งซั้น ข้อยยังบ่ลืม มันบ่ลืมดอก ภาษายะถา จั่งซั้นแหล้ว มีข้าวแลงซุมื้อบ่ กินเว้นมื้อหนึ่ง มื้อแลง บ่กินอยู่มื้อเดียว มื้อแลงบ่ทันลึง เนาะ เอา นี่เลยเที่ยงขึ้นไปนี่ นมกล่องเดียวเจ้าก็ผิดไปแฮงแล้ว นั่นล่ะข้าวแลง เห็นบ่ซั่น แลคตาซอย ไวตามิล แม่นบ่ นมกาหมี แม่นเบิดที่ว่ามานี่ เนาะ ก็จั่งซั้นตั๊ว มากินข้าวแลง ข้าวแลงอย่าคิดว่าต้องถ้ากินบัดมันค่ำ มันบ่แม่นเด้ ตะเว็นเลยหัวไปแค่หนึ่งข้อมือ นั่นแหละ เป็นแล้ว เป็นวิกาลแล้วอัน จนกว่าว่าสิแจ้งเห็นลายมือจั่งเป็นมื้อใหม่เด้อ เนี่ย แจ้งเห็นลายมือนี่จั่งเป็นวันใหม่ เอิ้นว่าวันใหม่อันนี้ ถ้ามันบังพุ่มพูอยู่นี่บ่ทันได้ถึง จักว่าล่ะ เห็น 6 ทุ่มแล้ว เฮา โอ้ย ไปพากันซื้อก้อย แต่เอาออกกันผู้ละเท่านั้นเท่านี้ได้ละโล แล้วก็พากันกินละ เข้าใจว่าถืกเด้นั่น พวกไปซื้อให้ก็ไปเด้ เห็นบ่ นัดกันไว้แล้ว 6 ทุ่มออกมาเด้อ โอ๊ย มาแต่ 5 ทุ่มโลดว่าซั่น หาลางเทื่อมันนอนอยู่นำกันนั่นแหละ ว่าล่ะ นอนอยู่นำกันนั่นแหละ ไป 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 5 ทุ่มครึ่งแล้ว ว่า เสื้อสิขี่รถฮอดมา เห็นบ่ล่ะ เอาเหล้ามาพร้อม เป๊กในจักหน่อยแม่นบ่ เดี๋ยวเป็นจั่งซั้นแหละ นั่นมันเลยๆ ไปละ เนี่ยที่เฮาได้ยินได้ฟังไว้ทั้งเบิดนี่ ก็เพื่อว่าสิเอาไว้เตือนเจ้าของ เอาไว้เตือนตนเด้นี่ ถ้าเฮารู้ไว้แล้ว เฮาก็เฝ้าระวังตัวเองว่าที่เพิ่นเว้ามาแสดงมานี่ มันผิดแนวนั้นแนวนี้ เฮาก็นำไปเพื่อสิ ควบคุมเจ้าของเองแหละ บ่ต้องไปควบคุมไผดอก อันนี้ผิด อันนี้ถูกนะ ถ้าบ่รู้คืออย่าออกความคิดเห็นหยัง เห็นบ่ไปถืกพระอริยเจ้า เป็นจั่งซั้นเด้ ซูนหน่อยๆ บ่ได้เด้ เป็นโลด ลักษณะนั้น เอา สมาทาน สาธุ